สายถามว่า แม่กินข้าวกับหยัง ป่นปลา อุ้ยน้อ ซั่น เพราะว่าเขาบ่อยากกินป่นพี่น้อง ยายเจ๊ก็เลยต้มไข่ให้ ต้มไข่มื้อนี้สวยมาก น่ากินสุดๆ เลย ป่นปลากับต้มหน่อไม้ของมักเนาะ เขาบ่มักกะอย่าแหละ เฮามักแหม พี่น้องประเภทป่นนี่ หมู่เจ้ามักป่นหยัง ยายเจ๊ยมักป่นปลาดุก ปลาเข็ง แล้วก็ป่นกบน้อย แต่ว่ามันบ่มี มื้อนี้มันมีหยัง มื้อนี้มันมีป่นปลานิลพี่น้อง มันก็บ่แซ่บคือป่นปลาอื่น ละเฮ็ดจั่งใดพี่น้อง มีไปนี่ก็กินส่ำนี้ก่อพี่น้องเอ้ย ไปหาหน่อไม้บุงหวานเพชรน้ำเผิ้งก็มาต้มเรียบร้อย สูงเบิดพี่น้อง หน่อเหี่ยวเบิด เกือบ 2 อาทิตย์บ่ได้ไปหา มื้อเช้านี่ไปโลด เอ้า ว่าไปส่องเบิ่งนำหน่อไม้อิหยังซะมายาวแท้ บาดนี้ก็เลยไปหามากะ ต้มสุกเรียบร้อยแล้วก็มาล้างปอก แล้วก็ล้างอีล้างข่ายมันออกเนาะพี่น้อง ซั้นผัวสิบ่ให้ทิปเด้ เป็นหยัง อ้าว เฮ็ดอิหยังบ่เรียบร้อย เพิ่นจะจ่มเด้สามียายเจ๊ย เพราะว่าแม่เพิ่นพาเฮ็ดอิหยังเรียบร้อยหั้นนะ ยายจอยลาวสิเป็นคนเรียบร้อย เฮ็ดอิหยังนี่สะอาดสะอ้านเด้ อีแม่เจ๊ย อีแม่ย่าหั้นนะ แต่ว่ายายเจ๊ยฮ้องอีเบะ เพราะว่ายายเจ๊ยมาอยู่นำเพิ่น เจ๊ยก็แพงเพิ่นเด้ เออ แพงเพิ่น อันแต่ก่อนอยู่นำสมัยปู่แม่นบ่ คันปู่อันจ่มให้ลาวแน่นี่ ลาวสิได้ตาย้อย ยายเจ๊ยก็ย้อยนำพี่น้อง ด้วยความฮักความแพงย่า เพราะว่าเพิ่นก็แพงเฮานั่นแหม เพราะว่าเพิ่นมีลูกชายสี่คน บ่มีลูกสาวจักคนพี่น้อง ยายเจ๊ยมาอยู่นำเพิ่น เพิ่นโลดแพง ยายเจ๊ยก็เป็นลูกสาวผู้เดียวเด้พี่น้อง แต่ว่าอันตาสมมีลาวว่าอันเดียวเบิ่งผัวมันก็เป็นตาฮักตาแพงมันอยู่ดอก ก็เลยให้มาอยู่นำอันสามีนี่ล่ะพี่น้อง ก็เลยจำเป็นได้มาอยู่นำเพิ่น เอ้า หญิงไปนำผัว โจไปนำพระลูกเอ้ย เพิ่นลูกสาวผู้เดียวเพิ่นก็ให้มา เอามาก็มา มาฮอดปู่กับย่าก็ดีดีพี่น้อง ตระกูลนี้เพิ่นเป็นตระกูลใหญ่ แต่ว่าเพิ่นเป็นคนใจดีกว้างขวาง หั้นแหม ยายเจ๊ยถือว่ามาตกหม่องดีคักอยู่พี่น้อง ใบปลาใส่เด้นี่ ใบปลานี่อย่าเอาก้างมันใส่เด้อพี่น้อง เบิ่งให้มันละเอียดละเอียด ปลามันก็มีก้างหั้นล่ะ แม่น ปลามีก้างคัก บ่มีก้างแต่ปลาตังโกนั่นแหละพี่น้องเอ้ย ใบให้มันละเอียด อันป่นปลา ป่นปลาใส่บักเขือขื่น ป่นไปละสีแซ่บๆ แต่มันก็เป็นสีขื่นๆ ตกลงสิเอาจั่งใด ยายเจ๊ยสิเอาเป็นสีแซ่บๆ หรือเป็นสีขื่นๆ อันทั้งสองอย่างหั้นแหละพี่น้อง เออ ป่นไป เอ้า คือเป็น ใส่น้ำปลาแดกลงไป เพราะต้มน้ำปลาแดก ต้มหัวปลาแดกที่แบบว่าเฮา เวลาตำบักหุ่ง ตำบักหุ่งเฮาสิซี้หัวมันไว้นะ เฮาจะโตมันจะไปจ้ำน่ะนะ ต้มหัวมันเป็นแล้วก็มันยานเย็นใส่เบ้ย ซิมมันก่อน เป็นจั่งใดล่ะ เป็นขาดผงชูรสบ่ทันได้ใส่ เพราะฉะนั้นเหยาะน้ำปลาจักหน่อย อย่าว่าเด้อ แซ่บเสยนะ ให้มันอ่อนนัวๆ จักหน่อยนั่นล่ะ เพราะว่าหน่อไม้บุงหวานมันหวานอยู่แล้วหั้นนะ เผ็ดๆ นัวๆ บ่เผ็ดปานใด เพราะว่ายายเจ๊ยอันใส่หยังในพริกสด แล้วก็กระเทียม กระเทียมหัวบักใหญ่เลยพี่น้อง เอาหวานๆ หวานกระเทียม พุ้นน่ะ หน่อไม้ก็แต่ง ได้แต่งเฮ็ดหยังเจ๊ย แต่งตั๋ว เขาสิถ่ายรูปทำคลิป เป็นหยังยายเจ๊ย ทำทุกวันให้เป็นคอนเทนต์ เพิ่นว่าทำ มีคนที่แบบ มีคนแบบว่าเพิ่นว่าเพิ่นผู้ติดตามหลายแล้ว เพิ่นบอกว่า ทำชีวิตประจำวันให้มันเป็นคอนเทนต์